রাতকে আমার বিড়াল খেলাধুলার লাগি বারাই গেছে রাইত 10টাত, বাট এর বাদ থাকি আর ঘরো আইছইন না। তাইন মাঝে মধ্যে যাইন অলান, তাইন ঘর ছাড়ইন না, সবসময় ঘরো থাকইন। আর এদিন তাইন বারইয়া গেছইন দেখি আর আইরা না। তানরে আমরা পাইরাম না, আমরা অনেক খুঁজাখুঁজি করছি। আজকে 5 দিন অই গেছে, পার্শ্ববর্তী এলাকা যতদূর আমরা খুঁজতাম পারমু, আমরা খুঁজিছি, বাট পাইছি না তানরে। আচ্ছা। এখন আমরা পোস্টারও প্রিন্ট করাইছি, আমরা আজকে বাক্কা জাগাত দিছি, আরও দিমু। তো আমরা যাতে আমরার বিড়ালটা খুঁজিয়া পাই। আর আমরার সন্দেহ অর যে কেউ মেবি বস্তাত ভরিয়া ফালাই দিছইন। আমরা অনেকে কমপ্লেন করছইন যে বিড়ালে গিয়া তারারে ডিস্টার্ব করে, তারারে সাতায়, ইটা লইয়া আমরার মাইরও অইছে বাক্কা। তো আমরার ডাউট অর যে তারা মেবি বস্তাত ভরিয়া ফালাই দিছইন। এখন যদি বস্তাত ভরিয়া ফালানি অই যায়, তো আর পথ চিনতো না, আমার বিড়ালটা আইতেও পারতো না আর বাসা। বিড়ালের কালারটা তো যাই হোক, আসলে অনেকে কিন্তু আমরা অনেকভাবে কিন্তু অনেক শখের জিনিস, অনেক শখে কিন্তু কেউ বিড়াল। সন্তান। আচ্ছা, আচ্ছা। তো কয়দিন আগে আছিল গো? 13 তারিখ রাইত 10টাত বারাইয়া গেছিল, আর আইছে না। 13 তারিখ রাইত 10টার সময় আছে? জি অয়। কালার সাদা, ফুল বডি সাদা, আর লেজ কালা, আর মাথার দুই সাইড কালা, আর ফিটর এক সাইড কালা। তো অনেকে কিন্তু আমরা একটু আগে আমরা যে লাইভে ঢুকছিলাম। আর আমার বিড়াল অলওয়েজ ভালা লাগতো, আর এমনি আমার আগে কেউ ভালা পাইতা না, তখন আমি দুইটা বিড়াল তুকাইয়া লইয়া I, that time থাকি আমার ফ্যামিলিও বিড়াল পছন্দ করে না। এখন ফালতে ফালতে 2-3 দিন রাখিয়া মানে মায়া লাগি গেছে বিড়ালরে। আমরা আর ফালাইতাম পারছি না। তো অউ থাকি আমরার বিড়ালর প্রতি একটা মায়া, আলাদা মায়া অই গেছে। যারা বিড়াল ফালইন তারা মেবি জানইন যে কিলান আস্তে আস্তে মায়া বাড়ে বিড়ালর লাগি। আচ্ছা। তো এখন আমরা প্রিন্ট করাইছি, আমরা ভাবছি যে অতদিন একটু ওয়েট করি, হয়তো বা আইবো, আইবো। আর আমরা উদা নিলা, উদা নিলা, খালি আমরা জানো সারা এলাকা খুঁজাখুঁজি করছি, আমরা পার্শ্ববর্তী এলাকা যতদূর আমরা সম্ভব আমরা খুঁজাখুঁজি করছি। আমরা একটা আশা আছিল হয়তো বা আইবো 3 দিন বাদে, 4 দিন বাদে, তারপরেও আইছে না। তো আমরা কালকে রাত্রে লিফলেট প্রিন্ট করাইছি উদানো, উদানো। দেওয়ার লাগি। আচ্ছা। তো আমরা আজকে পার্শ্ববর্তী এলাকাত দিমু, আর আজকে আমি পেট কেয়ারও দিয়া আইছি লিফলেট। তুমি লেখাপড়া কোন জাগাত করো? বা পাশাপাশি তানরে চিনো না? আমরা এই যে বিড়ালটা দেখরা, আসলে খুবই সুন্দর একটা চমৎকার বিড়াল। পরিবারে আমার বিড়ালরে খুব বেশি মায়া করইন। আমি যখন বিড়াল আনি, দেখা যায় আমার থাকি বেশি তারা বিড়ালরে ফালইন। আমি তো ভার্সিটিত থাকি, সময় দিতাম পারি না। তো আমার আম্মা, আমার ভাবি, ভাই, আমার বইন, তারা সময় দেইন, তারা টেক কেয়ার করইন, খাওয়াইন সব সময়। আর আমার যে বিড়ালটা আছে, এটা আমার আম্মার খুব মায়ার বিড়াল আছিল। আরছে থাকি আমার আম্মা খানি দানি বন্ধ করিছইন, তাইন শুধু কান্দিরা। তুমি একটু সন্তানর নাম লিও। তাইন মাংস ভালা পাইন, মাংস খাইন। তো একজনর লাগি আমরা একটা আলাদা করে রান্ধা লাগতো। এটা নাই, টুপি পিনতে থাকে। ফিন্দে রাখি, বিকজ তাইনর সমস্যা আছে। তাইন প্রস্রাব করলেন তো তাইন নেপি টেপি ফিন্দাই আমরা রাখি। এত সুন্দর সুন্দর কালার, মানে বুঝা যায় যে এটা মানে বিদেশি কোনো মানে বিড়ালগুলা। জি না, এটা বিদেশি না দেশি? দেশি। আমরা আটটা বিড়ালও দেশি বিড়াল। সব দেশি বিড়াল জি, এগুলা? আমরা এগুন রাস্তা থাকি আনছি বা অ্যাডপশন থাকি, মানে অ্যাডপ্ট লইছি কিছু কিছু বিলাই, কিছু কিছু রাস্তা থাকিও তুকাই আনছি। এগুলা তো না। সব আমরা দেশি বিড়াল। সিলেটবাসীর কাছে অনুরোধ, রিকোয়েস্ট করলাম, অনুরোধ জানাম, যদি আমার বিড়ালটা কেউ দেখিয়া থাকইন, আমরার যে নাম্বারটা দেওয়া আছে ওটা যোগাযোগ করে আমার বিড়ালটারে ফিরাইয়া দিতা। আচ্ছা, তা নাম্বারটা কউক্কা আপনার। নাম্বারটা 01719235878। আসলে আপনি মানে অনেকে কমেন্ট করে, ধন্যবাদ।